ซึ่งตามข้อมูลของปีนี้ 2569 ญาติโยมวัดถ้ำน้ำทิพย์ได้ร่วงโรยไปหลายคนแล้ว ปีก่อน ปีกาย พวกคุณยายทั้งหลาย คือยายเนียม ยายปิ๊กบ้าง พ่อใหญ่ข้าวปุ้นบ้าง ปกตินี่ คุณยายแล้วก็พ่อใหญ่ ตามที่อาตมากล่าวชื่อยกมานี่ ปกติจะต้องได้มาปฏิบัติธรรมร่วมกัน ปฏิบัติเอาบุญร่วมกันทุกปี ที่วัดถ้ำน้ำทิพย์ได้มีการจัดกิจกรรม เกี่ยวกับงานบุญศีลกินทานต่างๆ เพราะว่าพวกยายปิ๊ก ยายเนียม พวกพ่อใหญ่ข้าวปุ้น ก็เป็นโยมวัดถ้ำน้ำทิพย์นะ โยมสร้างริเริ่มนะ โยมสร้างแล้วก็ริเริ่ม ร่วมสร้างวัดมา สมัยยุคหลวงพ่อวัดถ้ำน้ำทิพย์เพิ่นมาอยู่ภาคปฏิบัติภาวนา แต่รุ่นเก่า อาตมาบวชเข้ามาปี 2547 ก็พ้อ ก็เห็นพวกคุณยาย ตามที่เอ่ยนามหรือว่าเอ่ยชื่อมานี่ ได้อยู่วัดมาจังหันบ้าง มาปฏิบัติธรรมจำศีลนะ วันพระ 8 ค่ำ 15 ค่ำ พวกคุณยายแล้วก็นะ พวกคุณยายนะ พ่อใหญ่ข้าวปุ้นนี่บ่ได้มาจำศีลนะ แต่ว่าเว้าหมายถึงว่าตอนนี้เว้าวันที่ วันพระนี่ พวกยายปิ๊ก ยายเนียมนะ มาจำศีลประจำ แทบประจำ ใช้คำว่าแทบประจำ ยกเว้นเวลาที่เกิดติดขัดยาก บางครั้งก็ยากเกี่ยวกับเรื่องธุระส่วนโต หรือบ่ก็เจ็บไข้ได้ป่วยนะ แต่ว่าปกตินี่จะมาปฏิบัติจำศีลอุโบสถประจำนะ จั่งว่านะ อาตมาบวชมาก็เห็นปฏิบัติร่วมกันกับคุณยายเหล่านี้ แล้วก็สร้างวัดร่วมกันนะ สร้างวัด พัฒนาวัด ริเริ่มสร้างวัดร่วมกันสมัยรุ่นเก่า ตั้งแต่ไฟฟ้าบ่ทันมี ไฟฟ้าบ่ทันเข้า ปีที่อาตมาบวชนะ ตอนบวชไฟฟ้าบ่ทันมา บวชได้ประมาณ 2 ปี 3 ปี ไฟจั่งค่อยเข้า ไฟเข้ามาวัดถ้ำน้ำทิพย์นี่ เริ่มมีแสงสว่างปี 2549 ถ้าจำบ่ผิดเด้ ถ้าจำบ่ผิดนะ ปี 2549 ไฟฟ้าเข้ามา เริ่มมีไฟฟ้าใช้ เพราะว่ามันไกลจากตัวอำเภอประมาณ 4 โล 5 กิโล แล้วก็บ่แม่นทางผ่านหมู่บ้านทั่วไป เป็นทางที่เขามาไฮ่มาภูนะ แล้วก็มาวัด ต่อไปต่อมาแล้วบาดนี้ พวกเจ้าหน้าที่ หรือว่าองค์กรต่างๆ ที่เขาบริหารเกี่ยวกับเรื่องนะ ไฟฟ้า หรือแม้แต่พวกที่เขาเจ้าบริหารงบนะ แล้วก็ครูบาอาจารย์ คือหลวงพ่อเพิ่นมีความสามารถติดต่อประสานงานกับหน่วยงานต่างๆ แล้วก็เขาก็เห็นถึงความสำคัญกับวัดกับวา เขาเจ้าก็เลยมีการจัดงบ แล้วก็เดินไฟเข้ามาให้นะ เดินไฟเข้ามาให้วัดถ้ำนะ แล้วก็ให้แก่ชุมชนหรือว่าหมู่บ้านที่อยู่ตามทางเข้ามาได้ใช้ร่วมกัน จะค่อยมีไฟฟ้าเข้ามา แต่ว่าสมัยก่อนนี่ก็อยู่แบบบ่มีไฟฟ้า ปฏิบัติกิจกรรมต่างๆ จำศีล สวดมนต์ทำวัตร ฟังเทศน์ ก็บ่ได้ใช้ไฟฟ้า ใช้เทียน เทียนเล่มส่ำแขนส่ำขานี่จุดสองข้าง ข้างซ้ายว่าง ข้างขวาว่างนะ พอได้เห็นฮุ่งเวลาทำวัตร ตอนนั่งสมาธินี่ก็บ่จุด เปลืองเทียนนะ สมัยแต่กี้หลวงตาแสวง เป็นผู้ที่นำเทียน มาส่ง มาถวายประจำช่วงเข้าพรรษา สมัยแต่กี้นะ ก็พากันใช้เทียนในการทำกิจกรรมเป็นอยู่นะ อยู่ของพระเณร แล้วก็อยู่กิจกรรมวันพระร่วมกับญาติโยมนะ ตั้งเทียนสองข้าง ข้างซ้ายบ้าง ข้างขวาบ้าง สองเล่ม แล้วก็อยู่หม่องอาสน์ แต่กี้อาสน์นี่เป็นอาสน์ซื่อๆ เทปูนไว้ ด้านล่างนี่แม่ออกปูเฟือง อาตมาบวชเข้ามานะ ปูเฟืองนั่ง แม่ออกปูเฟืองนั่งนะ มีเฟืองนะ สมัยตอนนั้นแต่กี้ปูเฟือง อาสน์นี่เทละ แต่ว่าด้านล่างนี่ก็นะ บ่ทันได้เทนะ ก็จำบ่ผิดเด้ ปูเฟือง ปูหยังต่างๆ ปนกันไปนำนะ ปูสาดทับนะ ปฏิบัติกิจกรรมเอาบุญวันพระนะ ยุคก่อนๆ ยุคเก่าๆ นะ เว้าหมายถึงว่าการอยู่ร่วมกันปฏิบัติกับญาติโยมผู้ที่ล่วงลับดับขันธ์หรือว่าตายไปแล้วนะ จากที่เคยอยู่ค้ำวัตรปฏิบัติธรรมร่วมกันมา สุดท้ายนี่ก็ล่วงลับดับขันธ์หรือว่าตายไปนะ ตายไปนะ อันนี้ก็เป็นเรื่องธรรมชาติ จั่งว่าเว้าหมายถึงว่าญาติโยมเฮามีโอกาสดีแล้วที่ได้มีโอกาสได้มาปฏิบัติธรรมร่วมกันของปีนี้ ปีหน้า ปีต่อๆ ไป อาจจะโอกาสเฮาอาจจะเบิดไป เบิดไปเพราะหยัง เพราะว่าร่างกายมันล่วงลับ มันตายไปนะ มันตายไปเพราะว่ามันเฒ่า หรือบ่ก็เพราะมันเจ็บ เจ็บไข้ได้ป่วย สารพัดโรคนะ เพราะว่าร่างกายของคนเฮานี่สามารถจะเป็นได้ทุกโรคนะ โรคภัยไข้เจ็บแล่นตำ รักษาบ่เซา รักษาบ่หาย รักษาบ่ทัน ก็จำต้องพลัดพรากจิตวิญญาณ สละร่างนะ เข้าใจอยู่บ่ จิตวิญญาณสละร่างนะ สละร่างออกไป ถิ่มร่างกายไว้ เปรียบเสมือนว่าท่อนไม้และท่อนฟืนนะ จิตออกไปจากร่างกาย ไปตามกรรมดีกรรมชั่ว ไปตามยถากรรมบ้าง สร้างกรรมดีไว้สมัยครองร่างอยู่ ก็ไปสู่สุคติภพ สุคติภูมิ ก็สร้างกรรมชั่ว กรรมบ่ดีไว้ ก็ไปสู่ทุคติภูมินะ ภูมิที่ตกต่ำนะ ไปตามกรรม เพิ่นว่า แต่ว่าเฮามีโอกาสดีแล้วนะ สำหรับปัจจุบันนี้ ได้มีโอกาสมาปฏิบัติธรรมร่วมกันนะ ก็พยายามในการเฮ็ดให้มันได้มาก ได้ดีที่สุดนะ โดยอาศัยสติ แล้วก็ความตั้งใจในการปฏิบัติเก็บเอาให้ได้มากนะ ศึกษาปฏิบัติให้เต็มที่นะ ในส่วนนี้ปฏิบัติเอาบุญนะ ปฏิบัติเอาบุญ ซึ่งสมัยแต่ก่อนนี่นะ เว้าเกริ่นมาเรื่องยายนะ กลับมาสู่ยายนะ ถือโอกาสเว้าเรื่องยายที่เขาเจ้าเคยปฏิบัติ ปฏิบัติดีนะ ปฏิบัติดี ปฏิบัติชอบร่วมกันนะ ควรยกขึ้นมาเป็นตัวอย่างเฮาผู้ที่ในขณะที่ปฏิบัติอยู่ปัจจุบันด้วย แล้วก็ผู้ที่บ่ได้ปฏิบัตินะ เฮาก็พอได้ฟังเป็นแนวทางในการนะ ถือเฮ็ดเอาบุญเพื่อว่าที่จะละจากโลกนี้ไป ให้ได้มีกำไร มีอานิสงส์มากที่สุดของการเกิดขึ้นมา การคนเฮาเกิดขึ้นมา คันบ่สร้างบุญหากำไรชีวิตให้แก่เจ้าของ บัดสุดท้ายคันตายไปนี่จะขาดทุนสูญกำไร ตายด้วยความขาดทุน ตายด้วยความตกต่ำนะ บ่ตายไปสู่สุคตินะ จั่งว่าคุณยายนะ คือยายปิ๊ก ยายเนียมนะ ลาวก็ถือปฏิบัติเคร่งครัดนะ สมัยแต่กี้อดนอนเด้นะ วันพระมานี่ ถือเนสัชชิก ช่วงเข้าพรรษานี่ พระเณรนี่ก็ถือเนสัชชิก เนสัชชิกนี่เป็นภาษาของพระ ภาษาธุดงค์นะ ภาษาบาลี ภาษามคธนะ ถือธุดงค์เนสัชชิก แต่ว่าเว้าโดยความหมายให้ญาติโยมเฮาเข้าใจก็คืออดนอน บ่นอนวันพระนะ ถือปฏิบัตินะ บ่นอนวันพระ ยืน เดิน นั่ง ยกเว้นอิริยาบถนอน บ่นอนนะ ยืน เดิน นั่งนะ ปฏิบัติเบิดคืน ตั้งแต่อาทิตย์ตกลับขอบฟ้าไป จนกว่าอาทิตย์จะขึ้นมา จะบ่นอนนะ จะบ่นอนนะ จะมีสติ พยายามฝึกสติให้ผ่องใสอยู่ มีสติควบคุมกำกับใจ กำกับกายอยู่ นี่ ถือว่าเป็นการปฏิบัตินะ ปฏิบัติภาวนาโดยความอุกฤษ โดยปกติแล้ว พระผู้ที่หวังในการปฏิบัติเพื่อว่าที่จะบรรลุคุณธรรมที่สูงขึ้นไปนะ โดยเร็ว ใช้คำว่าโดยเร็วซะ การปฏิบัติธรรมดานี่ มันช้านะ มันช้า ส่ำเฮาย่างไปนี่ ย่างไปกรุงเทพฯนะ ย่างไปกรุงเทพฯนี่ ใช้เวลาหลายมื้อหลายเดือน เห็นบ่ คือจั่งอาจารย์ไอ้โสภิตนั่น เพิ่นเทศน์เมื่อคืนนี่ เพิ่นเดินนะ ธุดงค์ธรรมยาตรานะ เดินธุดงค์ย่างไป ไปหั่นบ้าง ไปประเทศนั้นบ้าง ไปจังหวัดนั้นบ้างนะ ย่างไปนะ มันก็ช้านะ มันก็ช้า แต่ว่าก็ถึงจุดหมายคือกัน แต่ว่าต้องใช้เวลาหลายมื้อหลายเดือนหลายวัน แต่ว่าบาดนี้คันเฮามีรถขี่นะ มีรถขี่ มีเครื่องบินขี่นะ มีรถนั่ง มีเครื่องบินขับ เครื่องบินขี่นะ ก็สามารถที่จะไปได้ฮอดจุดหมายที่ตั้งเป้าไว้ได้เร็วนะ ได้เร็วกว่าการเดิน นี่คือกัน การถือเนสัชชิกธุดงค์นะ คือการบ่นอนช่วงกลางคืน ปฏิบัติภาค ปฏิบัติเพียรนะ มันสามารถที่จะเฮ็ดให้บรรลุคุณธรรมนี่ได้เร็ว เปรียบเสมือนกับว่าการขี่รถ การนั่งเครื่องบินไปนะ แต่ว่าการที่บ่ได้ถือธุดงค์นะ บ่ได้ปรารภความเพียรแบบยิ่งยวด แบบอุกฤษนะ ก็ส่ำกับการเดินไป ถึงคือกัน แต่ว่าต้องใช้เวลาบ่ทันใจ จั่งว่าการถือธุดงค์นี่เป็นคุณสมบัติ หรือว่าเป็นของผู้ที่อยากเดินไว อยากถึงจุดหมายไวนะ จั่งว่าได้มีการถือธุดงค์กันนะ ถ้าพระเณรก็ถือธุดงค์นะ ช่วงเข้าพรรษานี่ทุกคนนะ ที่บวชเข้ามาช่วงสมัยตอนอาตมาอยู่นะ อยู่วัดถ้ำ ช่วงยุคแรกๆ บวชเข้ามานี่ก็ถือเฮ็ดแนวนี้นะ อาจารย์เหวยนี่ผู้หนึ่งนะ อาจารย์เหวย แต่กี้ก็ทิดโจ้แน่ อ้ายครูบาเจ้าเนี่ย สมัยแต่กี้บวชพร้อมกัน บวชนำกันนะ บวชมื้อเดียวกัน บวชอยู่หม่องเดียวกัน พร้อมกันนะ สมัยแต่กี้บวชนำกัน แต่ว่านะ เหลืออยู่สององค์ อาตมากับอาจารย์เหวยนะ เป็นคู่นาคก็แม่นนะ คู่นาค อยู่นำกัน บวชนำกัน แต่กี้วัดถ้ำน้ำทิพย์นี่ แต่กี้มีอยู่เจ็ดรูป จำพรรษาปีนั้น ปี 2547 นี่ จำพรรษาเจ็ดรูป รวมกับหลวงพ่อวัดถ้ำ แต่กี้อาตมาก็เอิ้นอาจารย์ บ่ได้เอิ้นหลวงพ่อดอกนะ แต่ว่าปรับใหม่นะ เอิ้นออกสาธารณะนะ คือการเว้าออกสู่สังคมสาธารณะนี่ ญาติโยมพาเอิ้นหลวงพ่อนะ พวกพระเณรก็เอิ้นหลวงพ่อ อาตมาก็เลยเอิ้นไปนำนะ หลวงพ่อ แต่ว่าโดยปกติคันอยู่ส่วนโต หรือการเว้าสมัยตั้งแต่อยู่นำกันนะ แต่กี้เอิ้นอาจารย์ พรรษาเพิ่นนี่สิห่างจากอาตมา 17 พรรษา จั่งว่าจำบ่ลืมตัวนี้นะ จั่งว่าคันเวลาถามว่าหลวงพ่อวัดถ้ำนี่เพิ่นจักพรรษา อาตมานี่เอา 17 นี่มาเป็นช่องว่างเลยนะ ฮู้จัก เพราะว่าตอนบวชนี่กำหนดหมายไว้ฮู้จักนะ ก็ฮู้จักตั๋วอาจารย์ เจ้าของที่บวชอยู่นำ อยู่ถือนิสัยปฏิบัติอยู่นำเพิ่นนี่ เพิ่นได้จักพรรษา ก็ต้องฮู้จักเป็นธรรมดา ก็กำหนดหมายไว้ว่า ตอนนั้นเพิ่นจักพรรษา เพิ่นนั่นห่างจากอาตมา 17 พรรษานะ ห่างขาดโตนะ 17 อาตมา 1 เพิ่น 18 จั่งซี้นะ 97 มาขัดเลยนะ ห่างกัน บาดนี้คันมีโยมมาถาม มีพระมาถามอาตมา อาตมา 97 จากอาตมานี่ล่ะ เจ้าของนี่ก็ฮู้จักอยู่แล้วว่า ตัวเจ้าของนี่พรรษาจักพรรษา บาดนี้ก็เอา 17 นี่มาคั่น ก็นับไปหาหลวงพ่อวัดถ้ำ ก็ฮู้จักพรรษาเพิ่นนะ นี่จำได้นะ ของหลวงพ่อ แต่ว่าของผู้อื่นนี่จำบ่ได้ ของพระเณรนี่ เวลาญาติโยม หรือว่ามี เวลาพระเณรมาคุยกัน ถามกันนะ อาตมาสิจำพรรษาบ่ได้ เพราะว่าพรรษาเขาเจ้ามันเคลื่อนไปทุกปี บวชบ่สึกแล้วพรรษามันก็หลายขึ้นหลายขึ้น บาดเคยจำได้ บาดนี้บ่ชัดเจนนะ เพราะว่ามันบ่ได้อัปเดตทุกปีทุกปี บ่ได้จำไว้ทุกปีทุกปีนะ มันเคลื่อนไปทุกปีทุกปีนะ ยับขึ้นยับขึ้น ผู้บวชบ่สึกนะ บาดมันก็เลยจำไว้ชัดเจนบ่ได้ แต่ว่าจำได้อาจารย์เหวยนี่ พรรษาส่ำกันก็ฮู้จักนะ คู่นาคคู่บวชนำกัน อยู่บวชบ่สึก บาดนี้ก็ได้เป็นเจ้าอาวาส เป็นเจ้าอาวาสนะ สร้างประโยชน์แก่ พุทธศาสนาขยับขยายไปอยู่สถานที่ต่างๆ ตามนิสัยวาสนา ไปอยู่หม่องใดมันก็สร้างประโยชน์หม่องหั้นละ สร้างได้มากบ้าง น้อยบ้าง แล้วแต่กำลัง แล้วแต่โอกาสนะ แต่ว่าจั่งใดก็สร้าง คันบวชบ่สึกนะ บวชบ่สึกนี่ ปฏิบัติดีอยู่ ปฏิบัติชอบอยู่นี่ ได้สร้างประโยชน์แก่คน แก่สัตว์นี่เบิดทุกหม่อง น้อยมากบ่ว่ากันตามกำลัง เพราะว่าคนเฮานี่บ่ได้สร้างบุญบารมี บ่ได้สร้างบุญญาธิการเฉพาะชาติเดียวนะ เฉพาะชาติเดียว เฮาสร้างไปเรื่อยๆ บางชาตินี่ก็สร้างได้มากบ้าง บางชาติก็สร้างได้น้อยบ้าง เพราะว่าโอกาสในการผุดเกิดขึ้นมาจากท้องแม่นี่นะ ไปยึดถือเอาครอบครัว หรือว่าเอาโอกาสสติปัญญาออกมานำนี่นะ บ่ตายโต บ่แน่นอน แต่ละภพแต่ละชาตินี่ บางชาตินี่ก็ถืกกรรมปกปิดนะ เกิดขึ้นมาพร้อมกรรมนะ คันกรรมดีนี่บ่ติ กรรมดีนี่ชอบ ทุกคนนี่ชอบ อาตมาก็ชอบ กรรมดีชอบนะ แต่ว่าคันกรรมบ่ดีนะ เป็นสิขัดเคืองนะ เป็นสิน้อยเนื้อ เป็นสิต่ำใจ ทุกคนก็เป็นคือกัน คันกรรมบ่ดีติดโตมา ติดใจมานี่ก็มีความรู้สึกว่าบ่ชอบใจ อยากผลักไส อยากเอาออกไป อยากบ่ให้มันเกิด อยากบ่ให้มันมีแก่ตัวตนเราเจ้าของ แต่ว่ามันก็เป็นไปบ่ได้ เพราะว่าหยัง เพราะว่าทุกคนเกิดขึ้นมา มีกรรมเป็นแดนเกิด มีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นที่พึ่งอาศัยนะ ทุกคนเกิดขึ้นมาเพราะกรรม เป็นอยู่ก็เพราะกรรม จะเดินทางไปสู่ภพหน้า โลกเบื้องหน้า จะไปเป็นสัตว์ จะไปเป็นเทวดา จะไปเป็นพรหม จะไปเป็นหยังก็ซ่าง แม้แต่กลับมาเกิดเป็นคนนะ ก็ย่อมต้องไปต้องมา เพราะกรรมที่สร้างอยู่ในปัจจุบันนะ จั่งว่าผู้ใดอยากไปดีมาดี ไปสุขมาสุขนะ ก็ต้องสร้างกรรมดี เพียร เพียรสร้าง เพียรพยายามเฮ็ดอยู่เรื่อยๆ ทุกข์แน่ลำบากแน่ก็อดเอา ดังเช่นที่เฮาญาติโยมพากันมาปฏิบัติธรรมนี่ล่ะ ถือศีลแปดนะ ถือศีลแปดแล้วก็ปฏิบัติธรรม ฝนตกนะ ฝนตกก็ลำบากเปียก บางคนนี่ก็ไปกางเต็นท์นะ ไปปูสาด นอนอยู่นำป่านะ นำป่า นำสถานที่ต่างๆ บริเวณวัดนี่นะ ฝนตกค่ำเลยก็ โอ้ย เปียก เสื้อผ้าหน้าแพรเนี่ยเปียกเบิด กดก็เปียก บ่ อันแม่นกดมาแล้วเว้ย เต็นท์ก็เปียก สาดก็เปียกนะ ทุกข์ลำบากหลายนะ มีความทุกข์ มีความลำบาก โอ้ย ปฏิบัติธรรมนี่ มาปฏิบัติเอาบุญเอากุศลอย่างเทวดานี่ก็บ่เห็นใจนะ บ่เว้นให้เลยนะ น่าที่จะ อย่าตกช่วงปฏิบัติธรรม 27 ฮอดวันที่ 30 นี่ ให้เซางาน แล้วงานบุญซะก่อน จั่งค่อยตกมา ก็ไคจั่งซี้นะ ก็คิดจั่งซี้ ว่าจั่งซี้ คิดในใจ ก็จ่มไปนำ จ่มไปนำ จะฮ้ายไปนำนะ ก็คิดว่าเจ้าของปฏิบัติบุญ เทวดาจะซอยส่งเสริมนะ ไปขันไว้อยู่เทิงขี้ฝาน เอาขยู้ไปกางใหญ่ๆ ไว้นะ อย่าให้มันตกนะ เฮ็ดซอยแหน่ก็บ่นะ ก็คิดไปนะ อาตมาก็เว้าไปซั่นล่ะนะ บางคนบาดนี้ก็อยู่ในใต้โบสถ์บ้าง อยู่ในโรงครัว อยู่ในศาลาเมรุ ศาลาเมรุนะ ไปอยู่ในฮ่มนะ อยู่ในฮ่มก็ไคอยู่ ไคแหน่นะ ลางเทื่อก็ไฟดับ โอ้ย ฮ้อนบาด อยู่ในใต้โบสถ์ ใต้โบสถ์บาด ติดกระจกบาด แฮงฮ้อนบาด โอ้ย จั่งแม่นมันทุกข์มันยากหลายนะ ฮ้อน นอนก็บ่หลับ ลางเทื่อก็ผู้นั้นโกน ผู้นี้คุยกันนะ ทุกข์สารพัดอย่าง พอใจบ่พอใจนะ มาอยู่ร่วมกัน แต่ว่าก็อดทน อดทน เพราะว่าเชื่อในธรรมะคำสอนพระพุทธเจ้า ที่เพิ่นบอกกล่าวไว้ดีแล้ว การปฏิบัติธรรมนะ ก็คือการปฏิบัติรู้ในธรรมชาติที่มันเกิดขึ้น สุขก็รู้ ทุกข์ก็รู้ แต่ว่าวางจิตเจ้าของนี่ให้มันเป็นกลางๆ ปรับใจเจ้าของนี่ลงในความเป็นอุเบกขา ฝึกหัดตัวนี้ล่ะ การปฏิบัติธรรม บ่ใช่ว่าไปปฏิบัติหรือว่ามาปฏิบัติธรรม จะได้ความสุขอย่างเดียว จะได้ความทุกข์อย่างเดียว เป็นไปบ่ได้ สุขทุกข์นี่เป็นของคู่กันกับสังขารร่างกาย สิ่งที่เกิดมานะ มีวิญญาณครอง เป็นสัตว์ เป็นคน เป็นเทวดา สารพัดอย่าง เป็นไอ้สิ่งต่างๆ นะ ก็มีความสุขความทุกข์ เ เป็นที่เกาะเกี่ยวจิตใจนี่อยู่นะ แต่ว่าการปฏิบัติธรรมนี่ ให้มารู้ธรรมนี่คือให้มาฝึกหัดปล่อยวางอารมณ์ที่มันเกิดขึ้น กระทบกายบ้าง กระทบใจบ้างนะ พอใจบ่พอใจ สุขทุกข์นะ ก็ปรับจิตเจ้าของนี่ ให้มาอยู่ในอารมณ์ที่เป็นกลางๆ อย่าไปดีใจ อย่าไปเสียใจกับสิ่งที่มันเกิดขึ้น อย่าไปทุกข์ อย่าไปสุขกับสิ่งที่มันเกิดขึ้นนะ กับจิตใจกับร่างกายของเฮานะ แม่นเฮาเฮ็ดบ่ได้ วางจิตบ่ได้เป็นกลางๆ แต่ว่าก็ต้องฝึกหัดนะ คือการมาเรียนรู้นะ ฝึกหัดขยับความรู้สึกนี่ เข้ามาอยู่ในปัจจุบันนะ ในใจเฮา ให้วางจิตเป็นอุเบกขานะ ความทุกข์เกิดขึ้น คันคนที่บ่ได้ศึกษาธรรมะคำสอนพระพุทธเจ้า บ่ได้หัดปฏิบัตินะ ทุกข์เกิดขึ้นนะ ก็ไปทุกข์กับอารมณ์เจ้าของนะ จนบ่มีหม่องอยู่ เอาไปมาอัดอั้นตันใจมาก เพราะความทุกข์มันเกิดขึ้น บ่มีหม่องปลด บ่มีหม่องปล่อย บางคนนี่ก็ไปฆ่ากันนะ ไปฆ่าไปยิงกัน ต่อบุคคลที่คิดว่าเป็นต้นเหตุที่เฮ็ดให้เฮาเนี่ยเกิดความทุกข์นะ เบิ่งสิไปฆ่ามันเบิ่งนะ มันคือเฮ็ดให้กูทุกข์แท้นะ คือทุกข์แท้ อึดอั้นตันใจ เพราะโมฆะ เพราะความโทสะ ความโกรธผลักดัน ทุกข์อัดอั้นตันใจ ก็เลยไปยิงเขา ไปฆ่าเขานะ สุดท้ายแล้วบาด ผลลัพธ์ที่มันตามมาบาด ไปฆ่าเขา ไปยิงเขาเจ้าแล้ว เจ้าของก็บ่ว่าสิพ้นทุกข์ ไปเข้าตารางนะ หรือบ่ก็ถืกเขาเจ้ามาฆ่าล้างแค้นคืนนะ ก็มีความทุกข์เป็นเบื้องหน้า สร้างกรรมพัวพันไป ความทุกข์ก็เพิ่มไปอีกนะ ขยายวงไปอีก มากไปอีก นั่นคือการสร้างนะ ความทุกข์แล้วก็หนทางที่มีความโทมนัสเสียใจเป็นเบื้องหน้า บ่ถูกต้องนะ บ่ถูกต้อง บางคนบาดนี้ก็ทุกข์หลายบาด ทุกข์สารพัดอย่าง ทุกข์เพราะหนี้สินนะ ไปกู้หนี้สินมานะ โดยที่เจ้าของนี่ละเป็นผู้กู้นะ กู้มาแล้วบาดก็ใช้หนี้บ่พอ ใช้หนี้บ่ได้ตามกำหนด เขาเจ้าก็ยึดนะ ยึดสารพัดอย่าง ทรัพย์สมบัติต่างๆ ที่มีอยู่ เขาเจ้าก็มายึดนะ หน้าที่การงานก็พังทลายไป เพราะว่าเจ้าของไปกู้หนี้ยืมสินมา บาดนี้ก็ทุกข์ทีละบาด หาหม่องออกบ่ได้ ปลดวางบ่ได้ เพราะว่าตั้งเป้าไว้ว่า อนาคตนี่ ที่เป็นหนุ่มเป็นสาวขึ้นมานี่ เรียนหนังสือจบ ครอบครัวแต่งงาน ก็คิดว่าจะสร้างอนาคตที่สดใส มุ่งหวังอ่านฝันนะ สร้างความเป็นมโนไว้ ความฝัน ทุกคนมีความฝันบ่ผิดนะ บ่ผิด เพียงแต่ว่าเดินไปให้มีความมั่นคง แล้วก็มีสติ มีปัญญานะ ให้มีความพอโต พอดีกับเจ้าของ การเฮ็ดเกินกำลังเจ้าของนี่ มันสิมีความทุกข์ขึ้นมานะ เฮาสิตกนะ ตกสู่ความทุกข์ ห้วงความทุกข์ ห้วงความน้ำตานองหน้า สารพัดอย่างนี่ ไปสร้างหนี้ไว้หลาย บาดนี้ก็ทุกข์ หาทางออกบ่ได้ บาดนี้ก็ไปฆ่าตัวตายนะ นี่ก็เป็นทางออกที่บ่ถูก บ่ชอบนะ ไปฆ่าตัวตายหนีความทุกข์ หนีปัญหา นี่ก็บ่แล้วนะ เป็นการไปสร้างกรรมที่เพิ่มพูนขึ้นไปอีก เจ้าของนี่ก็เป็นการสร้างบาปใส่กับเจ้าของ จะว่าเฮาญาติโยมเด้อ ผู้ใดนะ ทุกข์นะ ที่มันเกิดขึ้นกับตัวเฮา กับจิตใจของเฮานะ หลักพุทธศาสนานี่ เพิ่นบ่ให้ไปฆ่าตัวตายหนีความทุกข์ หนีปัญหา เพราะหยัง เพราะว่าการไปฆ่าตัวตายนี่เป็นการไปสร้างกรรม ผิดศีลข้อที่ 1 ปาณาติบาตนะ ฆ่าสัตว์ ปกติเฮาสิเคยตั้งแต่เพิ่นพาสมาทานศีล ปาณาติปาตา ห้ามฆ่าสัตว์ ฆ่าสัตว์นี่เป็นบาปผิดศีล เพิ่นว่า เฮาก็ไปมุ่งเอาไปสู่สัตว์ภายนอก สัตว์ผู้นั้นผู้นั้นผู้นี้นะ คนผู้นั้นผู้นี้แน่นะ มามองไปแนวนี้ แต่ว่าสัตว์ในส่วนนี้เป็นสัตว์ของเจ้าของ จิตมาถือเอาร่างกายนี่เป็นเครื่องอาศัยอยู่นะ ในการมาชดใช้กรรม มาสร้างกรรมใหม่ กรรมเก่าก็ใช้ แต่ว่าเฮาไปฆ่าไปตัดรอนชีวิตเจ้าของนี่ เป็นการฆ่าสัตว์แล้วก็ผิดศีลข้อที่ 1 เป็นบาป พระพุทธเจ้าเพิ่นบอกไว้ว่าฆ่าสัตว์นี่เป็นบาปนะ ผิดศีลนะ บาดนี้ผิดศีลแล้วบ่พอนะ สร้างกรรมที่ต้องไปชดใช้บ่พอ บาดยังก็ต้องไปรับกรรม ที่ขณะที่รับกรรมที่ฆ่าตัวตายนะ ต้องไปรับกรรมอนาคตอีก ทุกข์ตัวเก่าจะมาประสบ ให้เฮาประสบผลอีกคือเก่านะ บาดนี่ประสบผลมัน บ่แม่นสิส่ำเก่าเด้อบาด สิคูณไปอีกเป็นเท่าโตนะ เพราะว่าเฮาไปขาด ไปลัดวงจร ไปตัดวงจรนะ ในส่วนนี้นะ ต้องมาชดใช้อีกเป็นสองเท่า เป็นทวีคูณ แฮ่งทุกข์หนักกว่าเก่า นี่ เพราะฉะนั้น ถึงคราวเวลาเกิดปัญหาอิหยังมานั้น คันคนบ่ได้ฟังธรรม คนบ่ได้ปฏิบัติธรรมนะ หาทางออกโดยที่บ่ชอบ หาทางออกที่บ่ถูกต้อง เฮ็ดไปตามอารมณ์นะ แต่ว่าบาดคันเฮาได้มาฟังธรรม มาปฏิบัติธรรม เฮาสิรู้จักวิธีการปล่อยวางทุกข์โดยชอบนะ เข้าใจบ่ ปล่อยวางทุกข์โดยชอบ ปล่อยให้มันถูกจุด แล้วก็ปล่อยวางโดยความบ่ให้มันกลับขึ้นมาเกิดอีกก็ได้นะ หรือบ่ก็ปล่อยชั่วคราวเป็นขณะขณะก็ยังไคนะ คันปล่อยได้เบิดอีหลีนี่ ก็บรรลุธรรม เป็นอริยบุคคลขึ้นมา เป็นโสดาบัน สกทาคา อนาคา แล้วก็ถึงที่สุดคือความเป็นพระอรหันต์นะ คือปล่อยทุกข์ได้โดยสิ้นเชิงนะ ทุกข์สิบ่เกาะเกี่ยว ทุกข์สิบ่ตกค้างอยู่ในใจของบุคคลผู้นั้น เปรียบเสมือนกับว่าใบบัวนะ น้ำเนี่ย ไปติดใบบัว ไปค้างใบบัวเนี่ย จะบ่ซึมไปสู่ใบบัวฉันใดนะ บาปกรรมนะ หรือว่ากรรมดีกรรมชั่วนี่ ก็จะบ่เข้าไปสู่ในใจของผู้ที่เป็นอริยบุคคล คือเป็นพระอรหันต์ได้ฉันนั้นนะ เห็นบ่ น้ำที่มันค้างอยู่ใบบัว มันสิไหลเป็นกลมๆ นะ เป็นเม็ดเป็นเม็ดนะ คันมันเอียงไปข้างหนึ่ง มันก็สิไหลไปจั่งซี้ ไหลไปไหลมา แต่ว่าสิบ่ซึมเข้าไปในใบบัวฉันใด บาปกรรมที่เป็นบุญ เป็นกุศล หรือบ่สิเป็นบาป เป็นอกุศลต่างๆ สิบ่ซึมเข้าสู่จิตของพระอรหันต์ได้ฉันนั้น นั่นคือการปล่อยวางนะ ปล่อยวางกรรมนะ หรือว่าการจะบ่เฮ็ดให้ทุกข์เกิดขึ้นในใจของพระอรหันต์ได้โดยสิ้นเชิง แต่ว่าหมู่เฮาเจ้าข้อยญาติโยมบ้านเฮากะ แม่นเฮ็ดได้บ่ถึงกับว่าเป็นอรหันต์ แต่ว่าให้รู้จักวิธีการปล่อยนะ รู้จักวิธีแล้วบาดก็ค่อยๆ ฝึกหัด ค่อยปล่อยไปทีละเล็กทีละน้อยนะ ปล่อยไป หัดฝึกปล่อยไปเรื่อยๆ เอาไปมามันก็ค่อยหน่อยไป หน่อยไป รู้จักวิธีการปล่อยทุกข์ ความทุกข์เกิดขึ้น เฮาก็สามารถที่จะนะ ปล่อยวางจิตใจนะ คือเปลี่ยนความคิดเจ้าของ การปล่อยวางความทุกข์นี่บ่แม่นว่าไปปล่อยบุคคลผู้นั้นผู้นี้เลยนะ ให้ไปเฮ็ดผู้นั้น ให้ผู้นั้นผู้นี้มาเฮ็ดโดยความชอบใจของเฮานี่ บ่แม่น เป็นการมาปรับจิตใจเจ้าของนะ ให้มันมีความนะ ปล่อยออกไปนะ แก้ไขปัญหาโดยอาศัยหลักเหตุอริยสัจสี่ ทุกข์ เหตุให้เกิดทุกข์ นิโรธ และก็มรรคนะ นี่ละ ให้มองกลับมาสู่เจ้าของจุดเดิม จิตของเจ้าของ กายของเจ้าของนี่ พิจารณาถึงปัญหาที่มันทุกข์ที่มันเกิดขึ้น เพราะหยังนะ แนมมาเบิ่งเจ้าของ อย่าแนมออกไปสู่ภายนอกนะ บ่แล้ว บ่จบ บ่สิ้น บ่ถูกทาง แต่ว่าการมองเข้ามาสู่ปัญหาในกายในใจเจ้าของนี่ เป็นวิธีการแก้ไขปัญหาที่ถูกต้องนะ ส่ำกับเฮานี่ละ ทุกข์ ทุกข์เพราะร่างกายเจ็บไข้ได้ป่วยบ้าง ทุกข์เพราะว่ามันเฒ่า เจ็บขา ปวดแอว เจ็บก้น สารพัดเจ็บนะ ทุกข์ บาดนี้ก็ไปคิดว่า เฮ็ดจั่งใด มียาดีบ่อาจารย์ มียาดีบ่หลวงพ่อนะ โยมถามอาตมาเรื่อย พ่อหน้าอาตมา เพิ่นเจ็บขา ปวดขา อาจารย์มียาดีบ่ เพิ่นว่านะ โอ๊ย อาจารย์ก็เจ็บขาคือกัน ว่าซั่น เจ็บขา เจ็บดาก เจ็บสารพัดคือกันนะ สิมาถามยาดีนำอาตมานะ ยาที่เป็นเม็ดบ่มีละ มีแต่ยาธรรมะพุทธเจ้านี่ ฟังธรรม แล้วเอาไปปฏิบัตินะ นี่เป็นข้อปฏิบัติที่ปล่อยทุกข์ ที่ถูกต้องตรงจุด แก้ไขโดยอาศัยหลักอริยสัจสี่นะ คันมันเฒ่าเนาะ เฒ่า คันเฮาดิ้นรน คิดว่าเจ้าของเฒ่า ดิ้นรน อยากไปรักษาให้มันเซาเจ็บนะ เจ็บขาให้มันเซาเจ็บ สารพัดอย่างให้มันเซาเจ็บนะ นั่นบ่ถูกทาง รักษาได้อยู่นะ มันก็เซาเป็นชั่วครู่ชั่วคราวนะ ผลัดวัน ผลัดวันประกันพรุ่งซื่อๆ นะ แต่ว่าสุดท้ายแล้วมันก็สิค่อยเจ็บหลายขึ้นหลายขึ้น สุดท้ายแล้วมันก็สิตายไป คันเฮาคิดแนวนี้ปั๊บว่า เฮาเจ็บขา เฮาทุกข์ร่างกายเนี่ยเพราะหยัง เพราะว่าเฮาเฒ่านะ เป็นเพราะว่าเฮาเฒ่า เฮาใช้ร่างกายนี่มาดนนะ มันเฒ่า มันก็เจ็บขาเจ็บแข้ง ปวดสารพัดอย่าง นี่เป็นเรื่องธรรมดา ทุกคนก็เป็น บ่มีผู้ใดบ่เป็นนะ บ่มีผู้ใดบ่เจ็บขา เจ็บดาก เจ็บสารพัดร่างกายนี่นะ แม้แต่คนหนุ่มคนสาว เด็กน้อยมันก็เจ็บคือกัน แต่ว่ามันเจ็บคนละแบบนะ เจ็บนะ เจ็บมันเจ็บบ่ทันแฮงนะ เจ็บบ่ทันแบบว่ามันทรุดโทรมนะ ของเฮาผู้เฒ่านี่ เจ็บเพราะร่างกายเนี่ยมันทรุดโทรม มันเริ่มเสื่อมอายุ เสื่อมประสิทธิภาพในการใช้งาน ส่ำกับรถฮ้าง รถฮ้าง รถเก่าใช้มา 30 40 ปีแล้วนะ ไปเทียบกับรถใหม่เขาเจ้า ฮอดแต่ซื้อปีหนึ่ง 2 ปีหนึ่ง เครื่องมันก็นิ่มต่างกัน มันก็แล่นไวนะ มันก็บ่สั่นบ่โคลงนะ เจ้าของรถเก่าแล้ว แล่นไวก็บ่ได้ ล้อมันสิหลุดออกนะ บ่แต่สตาร์ทเครื่องขึ้น มันก็คึกคักคึกคักคึกคักขึ้น มันโคลงสารพัดอย่าง นั่น เพราะว่ามันเก่า เฮาคือกัน ร่างกายนี่ของเฮามันเก่า มันเสื่อม มันโทรม เฮาก็ปล่อย คิดว่า โอ้ มันเฒ่าตั๊วเนี่ย จั่งซี้นะ เฮาก็รักษา ไปหาหมอตามอาการธรรมดา แต่ว่าสุดท้ายก็มาปรับอยู่ที่จิตใจเจ้าของ ยอมรับตามความเป็นจริง มันเจ็บปวดนะ ก็ยอมรับนะ เป็นของคู่กันนะ เฮาก็สิสำบายใจขึ้นมานะ มีสติเบิ่งอยู่นะ อาศัยความเจ็บความปวดนั่นแหละเป็นเครื่องมาเตือนใจเจ้าของนะ ให้เป็นผู้ที่บ่ประมาทมัวเมาในการเป็นอยู่ในชีวิตที่เหลืออยู่ เอาชีวิตนี่ที่เหลืออยู่น้อยหลายนี่ก็บ่ส่ำกันนะ ความเฒ่า คันมันเฒ่ามาหาเจ้าของแล้วบาดนี้ อายุขัยนี่นะ มันสิเหลืออยู่บ่กี่ปีดอกนะ ก็มาเตือนเจ้าของว่า เออ ความเฒ่ามาเยือนแล้ว ความเจ็บความป่วยมาเยือนแล้ว เฮาควรที่จะปล่อยวางภาระทั้งโลกนะ มีหน้าที่การงานอันใดก็ซ่างนะ อาชีพอันใดที่คิดว่าเฮ็ดไปแล้วนี่มันร่ำมันรวยนะ เฮาก็เพลาๆ ลง ไปปล่อยวางไปซะบ้าง บาดมาหาเอาสุขอริยทรัพย์นะ คือการสร้างบุญนะ บุญให้ทาน บุญรักษาศีล บุญปฏิบัติธรรม สร้างเอาเพื่อปัจจุบันนี้มีทุนนะ ในใจเจ้าของเป็นเครื่องอุ่นใจนะ เครื่องอุ่นใจในเวลาที่เหลืออยู่นะ แล้วก็ต่อไปเวลาคันจำต้องละพลัดพรากจากอัตภาพร่างกายที่เป็นอยู่นะ คือละจากโลกนี้ไป คือตายไป สิไปสู่สุคตินะ มีความสุขนะ มีความสุขเป็นเบื้องหน้า ไปเกิดสวรรค์บ้าง กลับมาเกิดเป็นคนเอาใหม่นะ เซาเจ็บเซาปวด เริ่มปวดแต่น้อยๆ บาดนะ มาใหม่ เริ่มสร้างร่างกายเอาใหม่ นี่เป็นหนทางที่ถูกนะ คันแม่นอยากเซาเจ็บเซาปวด อยากหนุ่มอยากสาว คือตาย ตายไปเกิดเอาใหม่นะ เซาเจ็บเซาปวดนะ แม่นเจ็บแม่นปวดเนี่ยก็บ่เจ็บปวดคือผู้เฒ่านะ แล้วก็ร่างกายสิหนุ่มขึ้นมา งามขึ้นใหม่บาด ตอนนี้ก็คืออย่าไปคิดว่ามันสิจะสวยแล้วก็จะงามคือเก่าเด้นะ เฒ่าไปแล้วแฮ่งขี้ฮ้ายไปเรื่อยนะ บ่จักฝ้า บ่จักอิหยังสารพัดอย่าง หน้าตาเคยสวย เคยหล่อนะ เอาไปมาจักแม่นหยังมันเข้ามาเกาะนะ มาประดับอยู่ในใบหน้า ในร่างกายนี่นะ ร่างกายนี่ก็เหี่ยวไป สารพัดอย่างที่เคยสดใส เคยต่างๆ สารพัดอย่าง บัดความเฒ่ามาเยือน ความชราเข้ามาเยือน ก็เฮ็ดให้เฮานี่เกิดความเสื่อมโทรมของร่างกาย อันไหนเคยงามกะบ่งาม นี่คือความจริง คันเฮาสามารถมาพิจารณาธรรม เข้าใจตามความเป็นจริงที่สวดอยู่นะ เรามีความเกิดเป็นธรรมดา เรามีความเจ็บเป็นธรรมดา เรามีความแก่เป็นธรรมดา สวดอยู่ทุกมื้อ ทุกวัน ทุกเช้า แต่ว่าเฮาเคยเอามาพิจารณาบ่นะ พิจารณาให้ใจยอมรับเด้ บ่แม่นว่าเอามาคิดเว้าซื่อๆ แต่ปาก แต่ว่าใจมันบ่ยอมรับนะ บ่ยอมพิจารณานะ นี่บ่ถูกต้อง การสวดนะ ต้องเอาจิตใจเจ้าของเนี่ยเข้าไปใส่ แล้วก็พิจารณาตามบทที่เฮาสวดไป แล้วก็จิตใจยอมรับตามความเป็นจริง การจิตใจยอมรับตามความเป็นจริงว่า เฮามีความเกิดเป็นธรรมดา เฮามีความแก่เป็นธรรมดา แล้วก็เฮามีความตายเป็นธรรมดา มันสิบ่หวาดกลัวต่อมรณะภัยต่างๆ นะ ภัยต่างๆ จะเกิดขึ้น จะต้องพลัดพรากจากครอบจากครัว จะต้องพลัดพรากจากสามีภรรยา จะต้องพลัดพรากจากทรัพย์สมบัติต่างๆ การเห็นตามความเป็นจริงนี่แล้วนะ เฮาสิบ่หวาดสะดุ้ง บ่หวาดกลัว แล้วก็บ่อาลัยต่อสิ่งที่มีเกาะเกี่ยวอยู่นะ ในเมื่อจิตใจมันบ่มีความอาลัย แล้วก็บ่ผูกพัน บ่ผูกเกี่ยวกับสิ่งที่อาตมายึดนะ เว้ามานี่นะ คือสิ่งที่เฮายึดน่ะนะ ความทุกข์มันก็สิเข้าบ่ถึง หรือบ่มันก็เข้าน้อย ใจปัจจุบันนี่มีความสำบาย ผ่องใส ใจมีความสำบายนะ คันใจมีความสำบาย มีความผ่องใส ก็ยอมรับทุกอย่างที่มันเกิดขึ้นนะ ถ้าเกิดจะต้องตายไปอีหลีบาด ใจก็มีความผ่องใส ผ่องใสแล้วบาดเพิ่นว่า จิตใจที่ผ่องใส สิไปสู่สุคติ พระพุทธเจ้าเพิ่นว่า จิตใจของผู้ใดผ่องใส คันละจากโลกนี้ตายไปในขณะนั้น สิไปสู่สุคติ 100 เปอร์เซ็นต์ เข้าใจบ่ 100 เปอร์เซ็นต์ บ่มีเปอร์เซ็นต์เดียวเลยจะไปสู่ทุคติ ตกต่ำ มีแต่ขึ้นสูงอย่างเดียวนะ การจิตใจผ่องใส แต่ว่าบาดการจิตใจของผู้ใดเศร้าหมอง เพราะความอาลัย เพราะความผูกพันเป็นห่วงสารพัดอย่างที่เคยมีเคยเป็นอยู่ เป็นห่วงอาลัย ย้านผัวไปมีเมียใหม่ ย้านเมียไปมีสามีใหม่ ย้านว่าลูกนะมันบ่ดี ย้านทรัพย์สมบัติที่หามาได้ เขาแย่งกัน ผู้ใดสิเอา บ่ทันได้แบ่งมูลอยู่จั่งซี้นะ ย้านเขาเจ้าบริหารบ่ดี ธุรกิจบ่ดีเท่าเฮาจั่งซี้นะ มีความห่วง มีอาลัย จิตใจมีความเศร้าหมองเป็นกำลัง คันตายไปในขณะนั้น จิตใจตกต่ำสู่ทุคติ ภพภูมิที่ตกต่ำ ไปเกิดเป็นเปรตบ้าง เป็นอสุรกาย หรือบ่ก็ตกต่ำไปสู่ภพภูมิที่เป็นนรก ตามกรรมที่เคยสร้างบ่ดีไว้นะ นั่นตกต่ำนะ เขาวัดกันอยู่ที่จิตสุดท้ายเด้ ผู้ใดสิไปเกิดสูงไปต่ำ ขึ้นเทิงลงลุ่ม สวรรค์นรกนะ ในส่วนนี้เขาตัดสินช่วงสุดท้าย ข้อสอบครั้งสุดท้าย บ่ได้มาเอาตอนมานั่งจั่งซี้เด้ พระคือกัน บ่ได้เอาที่พรรษา ว่าผู้นั้นพรรษาหลาย แฮ่งได้ 100 พรรษานี่แฮ่งมั่นคงในภพภูมิที่เป็นสุคติ บ่แม่น ญาติโยมเข้าวัดมาเป็น 20 ปี 30 40 ปีนะ ว่าสิไปสู่ภพภูมิที่เป็นสุคติแน่นอน บ่แม่นอีกนะ ตัดสินหม่องนี้บ่ได้ ภาพพจน์หรือว่าภาพที่เป็นอยู่นี่ บ่แม่นสิ่งที่ตัดสินว่าผู้นี้จะไปสู่สุคติบ่นะ ผู้นี้จะลงนรกบ่ บ่แม่นนะ ในสิ่งที่เฮ็ดนี่ เฮาซ้อมซื่อๆนะ ซ้อมตอนนี้ก็มาซ้อม ซ้อมในการหัดปฏิบัติดี ฝึกหัด หาอุบาย หาปัญญาแนวทางให้เจ้าของนี่ เฮ็ดจั่งใดจะตายไปสู่สุคติได้ ตายให้ได้ไปเกิดสวรรค์ได้นะ เฮามาศึกษาตัวนี้เด้นะ บ่แม่นว่าเฮาสิมาอาศัยว่ามาม่วนนะ มาเพลินๆไป พอแล้วมื้อแล้ววันไป บ่แม่นนะ มาศึกษาเฮ็ดจั่งใดโตเจ้าของนี่ อย่าไปเบิ่งผู้อื่น ผู้อื่นนี่เฮาบ่รู้จักนำเขาเจ้าดอก จักเขาเจ้าสิเฮ็ดดีเฮ็ดชั่วก็ซ่างเขาเจ้านะ ทำท่านี่บ่ฮู้ซาไปโลด อย่าฮู้ซา ในขณะที่มาปฏิบัติธรรมนี่ มาเบิ่งเจ้าของ สนใจ หาปัญญานะ หาวิชาให้มันเกิดขึ้นในจิตในใจเจ้าของนี่ ให้เอาตัวเจ้าของให้รอด รอดจั่งใด เฮ็ดจั่งใดจั่งค่อยจะสามารถที่จะ คันเฮาจำต้องพลัดพรากจากอัตภาพที่เป็นอยู่ จากโลกที่เป็นอยู่ จะได้มีความมั่นใจในเจ้าของว่า จะไปสู่สวรรค์แท้แน่นอน 100 เปอร์เซ็นต์ นี่หม่องนี้เป็นหม่องที่เฮาควรที่จะให้ความสำคัญนะ ให้ได้มากที่สุดนะ มาศึกษาแล้วก็มาปฏิบัติฝึกหัดนะ อาตมาสิบอกนะ เหลือเวลาอยู่บ่หลาย แต่ว่าสิเว้าจุดนี้ สิบอกวิธีการตายให้ได้ไปสู่สวรรค์ ให้มั่นใจมั่นคงที่สุด 100 เปอร์เซ็นต์นะ ขึ้นอยู่กับเฮาสิเฮ็ดได้บ่นะ เฮาก็เคยได้ฟังมาแล้วละ แต่ว่าเฮาสิจะเข้าใจแล้วก็เฮ็ดได้ส่ำใดนะ บ่นับพรรษาพระ บ่นับโยมมาปฏิบัติเท่านั้นปีเท่านี้ปี เข้าวัดดนนะ กูเข้าวัดตั้งแต่พู้น ตั้งแต่มึงยังเป็นเด็กน้อยอยู่พู้น บ่ได้ ตัวนั้นเอามานับบ่ได้นะ ตัวนั้นเข้าวัดดน แต่ว่าบ่ฮู้จักวิธีการปฏิบัติตนปฏิบัติใจเจ้าของนี่ให้มันมีความเป็นบุญเป็นกุศลแล้วก็ผ่องใสนะ ตัวนั้นบ่แม่นทางนะ บางคนเข้าวัดดน เอาไปมานี่ก็แฮ่งกิเลสหนาก็มีนะ เข้าวัดดนแล้วบาดนี้ก็สารพัดอย่างนะ พอกพูนขึ้นมา นั่นก็บ่ชอบโดยธรรมพระพุทธเจ้า เข้าวัดนี่ต้องฮู้จักบุญ จักกุศลนะ ฮู้จักเบา จักปล่อย จักวาง ฮู้จักแนวทางในการปฏิบัติตนต่อสถานที่ ฮู้จักวิธีการปฏิบัติตนต่อ พระเจ้าประสงค์ รู้จักวิธีปฏิบัติตนต่อนะ สถานะหรือว่าโอกาสต่างๆ ให้เป็นธรรมที่สุด นี่เป็นหม่องที่เอาในการเข้าวัดมาศึกษานะ จั่งว่าสิเว้าวิธีการตายไปสู่สวรรค์ 100 เปอร์เซ็นต์นะ หนึ่ง คือเฮาญาติโยมทุกคนนี่ ใหญ่ขึ้นมา ตั้งแต่น้อยขึ้นมา อายุกลางคน แล้วก็เฒ่านะ อายุส่ำปัจจุบันของแต่ละคนนี่บ่ท่อกัน ทุกคนนี่เคยสร้างบาปสร้างกรรมมา บ่มากก็น้อย บางคนสร้างมาก บางคนสร้างกรรมที่บ่ดี สร้างบาปมาน้อย มากหลายบ่ท่อกัน บ่ท่อกัน ตรวจสอบเจ้าของเบิ่งว่า คิดนะ พิจารณาเบิ่งเจ้าของนี่ ย้อนกลับไป ผู้อื่นย้อนเฮาบ่ได้ดอก บ่ฮู้จัก เจ้าของเท่านั้นจะค่อยจะคิดย้อนเจ้าของได้ว่า เคยสร้างบาปสร้างกรรมอันใดไว้ น้อยมากหลายปานใด และมันติดตา ติดตาติดใจนะ ถึงคราวเวลาเกิดความตกใจต่อภัยต่างๆ นะ กรรมที่เฮาเคยสร้างไว้ สมัยแต่เก่าแต่ก่อนนี่ มันจะเกิดมา ผุดขึ้นมากวนเฮา ให้เฮาเกิดความหวาดสะดุ้ง เกิดความกลัว คนที่เข้าวัดมาฟังธรรม มาปฏิบัติธรรมนี่นะ แฮ่งสิย้าน ย้านบาปนะ ย้านตกนรกนะ มันสิไวต่อกรรมที่ชั่วนะ กรรมที่เจ้าของสร้างบ่ดีไว้ มันจะไวแฮง ไวเพราะหยัง เพราะว่ามันอยู่ในระดับที่ว่านะ เจ้าของสร้างดีเพื่อว่าจะไปสวรรค์ แต่ว่าบาดเคยสร้างบาปสร้างกรรมไว้ที่บ่ดี บาดย้านเจ้าของตกนรกนะ เวลาเกิดความหวาดกลัว เกิดภัยมาเนี่ยปั๊บ สิหวาดสะดุ้งปั๊บ ตกใจขึ้นมาทันทีนะ เพราะว่าฮู้จักว่าคันจิตใจมันไปติดอยู่ที่กรรมที่บ่ดี มันจะตกนรกนะ ใจเศร้าหมอง สิเฮ็ดให้ตกนรก ตกไปสู่ภพภูมิที่ต่ำนะ ก็เลยย้านเจ้าของตกต่ำ ตกไปสู่ภพภูมิที่ตกต่ำนะ คันเห็นกรรมดี ดีใจ คันเห็นกรรมที่บ่ดีผุดขึ้นมาในใจ ที่เห็นภาพว่าเจ้าของเคยสร้างบาปสร้างกรรมอยู่หั่น เคยฆ่าไก่บ้าง ปาดคอ ปึ๊ด นะ เอาเลือดมันใส่ถ้วยนะ หรือว่าบางคนฆ่างัว ฆ่าควาย อาตมาเห็นเขาเจ้าไปฆ่างัวฆ่าควาย เขาเจ้าฆ่า เขาเจ้าเอาค้อนปอนตีหัวมัน ผูกอันนั้นนะ ผูกคอมันน่ะ ใส่อันต้นไม้ ใส่เสาไว้ สั้นๆ ดึงไว้ใกล้ๆ บ่ให้มันดิ้น เอาค้อนปอนใหญ่ๆ ทุบอยู่หัวมันน่ะ โป๊ะขึ้นไปจักเท่าใดเทื่อ จนมันตาย ฮ้อง มันฮ้องอยู่ บางหม่องก็ใส่บักกระจก ด้ามบักกระจกมันตีจนมันตาย อาตมาก็ไปเบิ่งอยู่ โอ้ย เห็นภาพมันก็เป็นตาย้าน เป็นตาเป็นบาปเป็นกรรม แต่กี้ก็คือกัน เฮาบ่ได้เรียนรู้เกี่ยวกับเรื่องบาปเรื่องบุญ เฮาก็บ่มีความรู้สึกอิหยังดอก ถ้ากินอันแต่เนื้อมันเท่านั้นน่ะ ไปถ้ากิน ผู้หนึ่งเฮ็ดแจ่วไว้แล้ว เฮ็ดแจ่วไว้ ถ้ากินเนื้อมัน ถ้ากินอันตับหวานมันนะ คันคนบ่ได้มาเรียนรู้เกี่ยวกับเรื่องบาปเรื่องบุญนี่ บ่ได้มีความคิดย้าน มีแต่อยากกิน อยากกินมันนะ มันบ่ทันตายนี่ อยากกินเนื้อ อยากกินอันนี้มัน ไปถ้ากิน นี่หมายถึงว่าบางคนเคยสร้างบาปสร้างกรรมไว้นะ มันจะติดตาติดใจไว้นะ บางคนเคยฆ่าคนบ้าง ฆ่าคนสารพัดอย่าง หรือบ่บางคนเคยลักของบุคคลผู้อื่น ไปหยิบย้ายลักแดนสารพัดอย่าง ก็เป็นแม่ค้านี่ก็ไปโกงกำไรจนเกินโตนะ ก็ฮู้จักอยู่มันเป็นบาปเป็นกรรมนะ แต่ว่าแฮ่งอาศัยว่าความอยาก อยากได้มาก อยากได้ไวในขณะนั้น ก็เลยไปโกงกำไรจนเกินโตเกินไป ก็ฮู้อยู่ว่ามันเป็นบาป บาดเวลาถึงคราวเวลามรณะภัยนะ เขามาเฮ็ดให้เฮาเกิดความหวาดสะดุ้ง กรรมเหล่านั้นจะผุดขึ้นมาให้เห็นนะ ผู้อื่นบ่เห็นดอก เจ้าของเห็นผู้เดียวนะ เพราะว่ากรรมเจ้าของเป็นผู้สร้าง ผุดขึ้นมาให้เห็น แม้นสิลืมไปหลายปีแล้วก็ซ่าง แต่ว่าบัดสุดท้ายเนี่ยมันสิประมวลมาเบิดเลย สิไปสร้างอยู่หั่นอยู่นี่บ้าง กรรมชั่วนั่น ประมวลมาให้เห็น แม่นแท้ก็ไปนอนซมนอนป่วยอยู่ติดเตียงนะ หวาดสะดุ้ง บาดเนี่ย กรรมเก่านี่ไล่มา ว่าแม่นหางว่าวไล่มา ไปสร้างอยู่หั่นอยู่นี่ จำได้เบิด จำได้แล้วบาดนี้ก็หวาดสะดุ้ง หวาดกลัว หวาดเสียวนะ คันแนวนั้นปั๊บนั่น เสี่ยง แม่ออกพ่อออก เสี่ยงต่อการสิตายไปแล้วไปตกสู่ภพภูมิที่ตกต่ำ การจิตใจออกจากความยึดมั่นถือมั่นในกรรมนั้นบ่ได้ กรรมที่บ่ดีนั่นนะ มันสิจมอยู่กับกรรมนั้น เกิดความกลัว เกิดความเศร้าหมองในขณะนั้น แม้นสิสร้างบุญมาหลายปานใดก็ซ่างนะ คันกรรมดีเข้าไปแทรกแซงบ่ได้ เข้าไปอุ้มชูจิตใจในขณะนั้นบ่ได้นะ แต่ว่ากรรมชั่วที่เฮาเห็นเป็นภาพนิมิตมา เป็นความทรงจำ ความคิดของเฮาเนี่ยมันไหลมานะ ไหลมาน่ะนะ เฮาออกจากจุดนั้นบ่ได้ ตายไปแล้วตกสู่ภพภูมิที่ตกต่ำแท้ บ่ต้องสงสัยนะ ในส่วนนั้น แต่ว่าเฮาควรที่จะพิจารณากรรมดีของเคยสร้างเฮ็ดมา กรรมที่บ่ดีนะ ให้มีความปล่อยวางนะ ปล่อยวาง อย่าไปยึดมั่นถือมั่นนะ โดยอาศัยธรรมะพระพุทธเจ้านี่แหละ เอามาเตือน มาบอก มาสอนเจ้าของอยู่เนืองๆ นะ คิดย้ำอยู่เรื่อยๆ ว่า เฮาเฮ็ดกรรมบ่ดีมานะ แต่ก่อนมากน้อยปานใดก็ซ่างนะ มันก็ผ่านมาแล้ว เฮาบ่สามารถจะกลับไปแก้ไขอันใดมันได้แล้ว ยอมรับเอา ให้ยอมรับเอา ยอมรับชดใช้ อย่าคิดว่าจะหนีบ่ชดใช้เด้ คันคิดว่าจะหนีบ่ชดใช้น่ะนะ มันแก้บ่ได้ ต้องยอมรับเอา ปล่อยวาง ปล่อยวางแล้วก็ยอมรับทั้งกรรมดีกรรมชั่ว ใจมันสิเบา สิบ่ยึดมั่นถือมั่นได้จริง ตัวนี้ ปล่อย ทำใจปล่อยวาง ยอมรับเอา กรรมดีก็รับ กรรมชั่วก็รับนะ ยอมรับ แต่ว่ามาแก้ไขในปัจจุบันบัด คิดว่าจะตั้งตนในปัจจุบันนี่ขึ้นมาใหม่ จะสร้างกรรมดี ทานนี่ก็เฮ็ดให้เต็มที่ ศีลก็พยายามเฮ็ดให้เต็มที่ ปฏิบัติภาวนาก็เฮ็ดให้เต็มกำลัง นี่ ตัวนี้บาดจะเข้ามาแทนที่นะ ความหวาดกลัว ความหวาดสะดุ้งเกี่ยวกับเรื่องกรรมที่เฮาได้สร้างบ่ดีนะ พยายามพากเพียรเฮ็ดนะ เฮ็ดเรื่อยๆ นะ เฮ็ดด้วยความศรัทธา เฮ็ดด้วยความเต็มใจนะ ในส่วนนี้มันสิเกิดเป็นกำลังบุญขึ้นมา มาห่อหุ้ม มาทดแทน มาปิดบังกรรมที่เคยสร้างบ่ดีไว้นะ เฮาเห็นกรรมบ่ดีขึ้นมา เฮาก็เห็น มันก็ผ่านไป เพราะว่าเฮาบ่มีความไปยึดมั่นถือมั่นนะ เฮายอมรับเอาแล้วนะ บาดมันก็จิตมันอยู่ในปัจจุบันนะ ยึดมั่นอยู่ในบุญในกุศลที่สร้างไว้ดีแล้ว ว่าเจ้าของนี่ตั้งเจตนาขึ้นมาใหม่แล้ว กรรมชั่วนี่ผ่านมาแล้วก็บ่สามารถจะไปแก้ไขได้นะ ก็ยอมรับ ปัจจุบันสิเฮ็ดกรรมดีให้มันมากที่สุดจั่งซี้นะ ใจมันสิอยู่ในปัจจุบันนะ กรรมดีสิเข้ามาหุ้มชูนะ หุ้มชู และก็สิ่งที่เป็นเคล็ดวิชาที่มันแน่นอนก็คือการปฏิบัติภาวนา การให้ทาน การรักษาศีลนะ คันเฮ็ดบ่ทันถึงเต็มที่แล้วนะ บางครั้งนี่มันก็บ่สามารถจะมาซ่อยได้นะ เต็ม 100 เปอร์เซ็นต์นะ เพราะว่าบางครั้งจิตใจมันเกิดความยึดมั่นอยู่ในกรรมที่บ่ดีนะ กรรมที่ให้ทานก็ดี รักษาศีลก็ดีนะ มันก็เข้ามาบ่ได้นะ แต่ว่าต้องอาศัยการปฏิบัติภาวนานี่พลิกจิตได้ โดยอาศัยเจ้าของ อาศัยลำแข้งเจ้าของนี่เป็นตัวพลิกจิต บ่ต้องไปเพิ่งฟ้าเพิ่งดิน บ่ต้องไปเพิ่งผู้นั้นผู้นี้ บ่ต้องเพิ่งครูบาอาจารย์นะ เพิ่งธรรมะพุทธเจ้าเป็นพอนะ คือการปฏิบัติภาวนานะ ฝึกหัดทรงสติอยู่ในปัจจุบัน ฝึกหัดมีสติอยู่ในปัจจุบันนะ อาศัยลมกรรมฐานบทใดก็ได้ เป็นที่เพิ่งในปัจจุบัน สิทุกข์สาหัสปานใดก็ซ่างนะ ให้มีสติอยู่ในปัจจุบัน บางคนถนัดพุทโธ ก็บริกรรมพุทโธไปเรื่อยๆ นะ โดยมีความศรัทธาในพุทโธ อันนี้มันเกิดขึ้น ทุกข์สารพัดอย่าง นิวรณ์ต่างๆ เกิดขึ้น แต่ว่าเฮาก็ยึดอยู่ในพุทโธนี่ คันยึดอารมณ์อันใดอันหนึ่งที่เป็นกรรมฐานนี่อยู่ได้ กรรมดำ กรรมที่เป็นอบายนี่สิเข้าบ่ถึง ตัวนี้แน่นอนมั่นคงไปสู่สุคติ 100 เปอร์เซ็นต์นะ บางคนใช้คำบริกรรมพุทโธเป็นที่เพิ่ง บางคนอาศัยลมหายใจเข้า ลมหายใจออกเป็นที่เพิ่งในขณะนั้น ในขณะเกิดวิกฤตนะ อาศัยกรรมฐานนะ จุดใดจุดหนึ่งเป็นที่เพิ่งอาศัยอยู่ในขณะนั้น ก็เกี่ยวด้วยความศรัทธา ด้วยความมั่นใจนะ จิตสิเบา สิปล่อย สิวางทุกอย่าง อารมณ์ทุกอย่างเข้าบ่ถึงนะ บางคนบาดนี้ อาศัยการเบิ่งเวทนา อาศัยกายบ้างเป็นฐานที่ตั้งของจิต อาศัยเวทนาบ้างเป็นที่ตั้งของจิตนะ ในส่วนนี้เป็นที่เพิ่ง เป็นที่เบิ่งอยู่ โดยวางจิตเป็นอุเบกขา มีสติรู้อยู่ในความเจ็บปวด มีสติรู้อยู่ในร่างกายที่มันเป็นอยู่นะ ในส่วนนี้ แต่ว่าวางจิตเป็นอุเบกขาอยู่ เห็นสักแต่ว่าเห็นซื่อๆ อย่าไปทุกข์ อย่าไปปวดกับมัน จิตใจสิปล่อยวางโดยอัตโนมัตินะ ก็จิตใจปล่อยวางจากเวทนาร่างกายในขณะนั้น จิตใจสิเบา สิผ่องใส ในเมื่อจิตเบา จิตผ่องใสแล้วบาดนี้ บ่ต้องไปเว้าเรื่องกรรมที่เคยสร้าง สมัยตั้งแต่เก่าแต่ก่อน ภพใดชาติใดก็ซ่าง เข้าบ่ถึง ให้ผลบ่ได้นะ ในส่วนนั้น มันจะไปสู่สุคติ 100 เปอร์เซ็นต์ อาตมาเฮ็ดมาแล้ว เอาความรู้ที่เจ้าของเคยฝึกหัดและเคยพ้อมา เอามาเว้าสู่แม่ออกฟังนะ ถึงคราวคับขันวิกฤตมานี่สิเห็นนะ ผู้ใดสิเป็นเหตุการณ์แบบนี้ สิเข้าใจที่อาตมาเว้านะ ถึงคราวเวลาคับขันมานี่ อย่าไปย้าน สารพัดอย่างอารมณ์ต่างๆ นะ อย่าไปเพิ่ง อย่าไปยึดนะ อย่าไปเพิ่งหมอ หมอนี่ก็บ่ให้เพิ่ง สุดท้ายเนี่ยหมอก็ถิ่มไป บ่คิดว่าสิไปเพิ่งหมอ บ่มีความคิดสิเพิ่งหมอ บ่คิดว่าจะไปเพิ่งครูบาอาจารย์ บ่เพิ่งนะ บ่เพิ่งผู้ใดทั้งนั้น เพิ่งกรรมที่เจ้าของสร้างดีแล้ว ปฏิบัติภาวนาดีแล้ว มีสติอยู่ในปัจจุบันนี่นะ อาศัยกรรมฐานที่เจ้าของนี่ฝึกหัดปฏิบัติมา แล้วก็มั่นคงมั่นใจในธรรมะพุทธเจ้า จุดนี้ ก็เพิ่งจุดนี้เป็นที่ตั้งของจิตนะ จิตใจสิปล่อยวางอารมณ์ภายนอกทุกอย่างนะ เข้าบ่ถึง บ่มีความห่วงนะ จิตตั้งเป็นอุเบกขาอยู่ ถอดจิตออกจากเวทนาจากกายนะ ในส่วนนี้ดับไปนะ ดับไป เข้าสู่องค์ของความเป็นอุเบกขานะ เป็นอุเบกขา นึกว่าเป็นแนวนี้บาด แม่ออกว่า จะตกนรกได้บ่ จะไปเกิดเป็นเปรตเป็นอสุรกายได้บ่นะ เป็นไปบ่ได้ เพราะหยัง เพราะว่าธรรมพระพุทธเจ้าเพิ่นยืนยันไว้อยู่แล้วว่า จิตเต อสังกิลิฏเฐ สุคติปฏิกังขา จิตของผู้ใดไม่เศร้าหมอง เวลาตายไป ไปสู่สุคติแน่นอน บาดนี้ จิตของผู้ใดเศร้าหมอง เวลาตายละขาดใจตายไปจากโลกนี้ ตกไปสู่อบายภูมิ ตกต่ำแท้แน่นอน นี่ ธรรมพระพุทธเจ้ายืนยันไว้ พระพุทธเจ้าเว้านะ นี่เฮาก็ต้องเชื่อพระพุทธเจ้านะ แล้วก็เฮ็ดในขณะนั้นจะเห็นประจักษ์ใจเลยว่า อ๋อ มันเป็นแนวนี้นี่เองนะ จิตใจผ่องใส จิตใจบ่เศร้าหมอง มันสิสว่างอยู่ สว่างอยู่นะ เฮาไปฟังจากครูบาอาจารย์เพิ่นเว้าก็ได้ ทุกองค์เพิ่นเว้านะ ผู้ใดก็ซ่าง บุรพาจารย์องค์ใดก็ซ่างที่เพิ่นผ่านมา เพิ่นเว้า เพิ่นก็เว้าแนวเดียวกันนะ ถึงความทุกข์ ความเจ็บ ความป่วยเข้ามาใส่นะ คือหลวงพ่อเหลื่อมเนาะ หลวงพ่อเหลื่อมวัดโสภาเนี่ย เพิ่นก็เว้า เพิ่นมาเทศน์อยู่นี่ตั๊ว แม่ออกเฮาก็พากันเคยได้ยิน ช่วงที่เพิ่นไปรักษาหมอ รักษาโรคมะเร็งน่ะนะ บาดนี้เวลาหั่นเขาผ่าเพิ่น เพิ่นเป็นมะเร็งกรามช้างอยู่ข้าง บาดนี้เขาผ่าแล้ว บาดเขาเจ้าก็เอาอันเหล็กดามไว้ หยิบไว้ เขาก็ผูกแขนผูกขาเพิ่นไว้ติดเตียง บ่ให้อ้าปาก บ่ให้งับปาก เพราะว่าช่วงผ่าใหม่ๆ เนี่ย เพิ่นบ่ให้ เขาบ่ให้อันตี บ่ให้ขยับนะ เดี๋ยวแผลเดี๋ยวต่างๆ มันสิบ่สมานนะ มันสิจะบ่จอดกันนะ เขาผ่าแล้วใหม่ๆ เนี่ย เขาเจ้าก็ผูกแขนผูกขาไว้ อยู่โรงพยาบาลเปาโล กรุงเทพฯ บาดเนี่ยมันปวดแฮง มันเจ็บแฮงนะ เพิ่นก็ฝึกกรรมฐานเนาะ แนวพระกรรมฐานไว้ก็ฝึก นั่นละ หม่องสิได้ใช้ บัดสุดท้ายเฮาพากันฝึกอันนี้นะ ฝึกนั่งสมาธินะ ตอนนี้บ่ทันเป็นดอกนะ ฝึกไปจิตบ่ทันรวมดอก บ่ทันสงบดอก แต่ว่าฝึกไปด้วยศรัทธา มันค่อยสะสมศรัทธา มั่นคงมั่นใจ ฝากเป็นฝากตายไว้ในวิธีการที่เฮาปฏิบัติอยู่นี่นะ มันค่อยสะสมไปทีละน้อย ทีละน้อย ทีละน้อย ความศรัทธา ความมั่นใจนี่ ในกรรมฐานนี่ ค่อยสร้างประดับเข้า เสริมเข้าเรื่อยๆ บัดสุดท้ายบาดเวลานะ มันเกิดเหตุการณ์แนวนี้นะ คือหลวงพ่อเพิ่นเกิดเหตุการณ์ มันทุกข์หลาย หาที่เพิ่งบ่ได้ ทุกข์หลาย หาที่เพิ่งบ่ได้ เขาเจ้าผูกแขนผูกหยังสารพัดอย่างไว้ คางกระต่ายก็ล็อกไว้ บ่ให้อ้าปาก บ่ให้ติงอยู่หั่น บาดนี้ด้วยความจิตที่เฮาฝึกหัดมาดีแล้ว เคยปฏิบัติกรรมฐานมา เคยเพ่ง เพ่งกรรมฐานมาแล้วนะ จิตมาจดจ่ออยู่เพียงแค่ว่าอารมณ์อยู่หม่องใดหม่องหนึ่ง อาศัยเวทนาก็ได้ เวทนาเป็นจุดจับของสติอยู่นะ จับอยู่ สิเห็นร่างกายที่มันเกิดอาการความทุกข์นะ ทุกข์เพราะความอยากผลักไสนั่นแหละออกไป อยากผลักทุกข์กันออกไปนะ เกิดความเห็นตามความเป็นจริงนะ เห็นสภาพว่านะ โดยอาศัยสติเห็น นะ สติที่เคยฝึกมาเห็น จิตมันสิรวมเข้าโดยความเป็นอัตโนมัติ เข้าใจบ่ อัตโนมัตินะ เพียงแค่มีสติจดจ่ออยู่ในขณะปัจจุบันนั่นนะ ปัจจุบันธรรม เบิ่งกายก็ได้ เบิ่งเวทนาก็ได้ จิตวุบเข้าไป มันหนีทุกข์ จิตของเฮานี่สิหลบทุกข์ หนีทุกข์ ย้านทุกข์นะ หลบปุ๊บเข้าไปสู่ภายในนะ ผ่องใส เพิ่นว่าเข้าสู่อัปปนาสมาธินะ สมาธิขั้นลึกๆ นะ เต็มภาคเต็มภูมิเลย สมาธินะ หนีความเจ็บปวด ความเจ็บปวดนี่บ่มีเลย หายดับไปสู่ความ จากโลกธาตุนี่บ่มีเลย ความเจ็บความปวด ความทุกข์ที่เคยเจ็บเคยปวดนี่หายไป มีแต่ความผ่องใสของจิต เป็นเอกัคคตารมณ์นะ จิตเป็นดวงหนึ่งผ่องใสอยู่ เด่นดวงอยู่นะ เพิ่นว่านี่ประมาณ 7 ชั่วโมง เพิ่นว่า มันคลายออกมาจากสมาธิ ออกมา มาเห็นเจ้าของถูกผูกแขนผูกขา ผูกล็อกไว้ ข้างกระต่ายไว้นะ เจ็บคือเก่าบาดนี้ ออกมาจากสมาธิแล้วนะ 7 ชั่วโมงได้เข้าสมาธิแล้ว กลับออกมา มาเบิ่ง โอ้ย ทุกข์อีก เข้าไปใหม่อีกบาด กำหนดจุดใดก็ได้ ตอนกำหนดจุดปุ๊บเข้าไปปั๊บ ก็หนีเข้าไปอีกนะ นี่ วิธีการนะ วิธีการฝึกกรรมฐาน หรือว่าเฮาฝึกหัดปฏิบัตินี่ มาสุดท้ายเนี่ย ได้ไปใช้ในขณะที่คราววิกฤตนะ เจ็บไข้ได้ป่วย หรือว่ากับคราวเวลาจวนเจียนมาเนี่ย อย่าลืมกรรมฐานนะ กำหนดกรรมฐานจุดใดจุดหนึ่งก็ได้ ที่เฮาเคยเรียนมา พุทโธก็ได้ ลมก็ได้ หรือบ่ก็เบิ่งกาย เบิ่งกายเป็นที่ตั้ง เห็นร่างกายมันกระสับกระส่ายอยู่ แต่ว่าจิตใจอย่าไปยึดมั่น พยายามปล่อยออกมา ปล่อยให้มันเป็น อย่าต่อต้าน อย่าต่อต้าน อย่าต่อต้านความดิ้นรนนั่น จิตมันสิแยกออกมาสู่เป็นอุเบกขานะ จิตแยกมาเป็นความเป็นอุเบกขาแล้ว มันก็เป็นอารมณ์ของสมาธินะ การตายอีหลีบ่ต้องย้านนะ ไปสู่สุคติ สวรรค์ หรือบ่กับพรหม หรือบ่กับบรรลุคุณธรรมขั้นใดขั้นหนึ่ง บาดนี้คันบ่ตาย บาดนี้ รักษาโรคภัยไข้เจ็บ ฟอกธาตุขันธ์นี่ให้มันเบาบาง หรือบ่มันก็หายไปก็ได้ นี่มีแต่ดีทางเดียว กล้าบ่ล่ะวะ กล้าปล่อยวางบ่ กล้าเพ่งอยู่ในจุดใดจุดหนึ่ง สุดท้ายนี่สิใช้แล้วนะ เฮามาเฮ็ด เฮามาซ้อมซื่อๆ ทำท่าซ้อม นั่งเบิ่งกรรมฐานไปนะ แต่ว่าเวลาไปเฮ็ดจริงน่ะ เข้าสู่สนามสอบจริงครั้งสุดท้าย บ่มีโอกาสเป็นสอง สอบเทื่อเดียว ผลสอบออกมานี่นะ สิผ่านหรือบ่ผ่านน่ะ มีเทื่อเดียวเท่านั้นนะ เอาตัวนี้ไปใช้ สามารถจะไปสู่สุคติได้ 100 เปอร์เซ็นต์ บ่ต้องสงสัย ตามธรรมะพุทธเจ้าที่เพิ่นตรัสไว้ดีแล้ว ที่เพิ่นสอนดีแล้ว อาตมาก็เลยจึงเอามากล่าวสู่ญาติโยมฟัง สำหรับวิธีการตายไปสู่สุคติ หรือว่าสวรรค์ 100 เปอร์เซ็นต์ สุดท้ายแล้วก็ในการแสดงธรรมสำหรับช่วงภาคบ่ายนะ มื้อนี้วันที่ 29 นะ อาตมาก็ขออวยพรนะ ให้ญาติโยมทุกคนประสมผลสำเร็จทุกคนที่หวังในการปฏิบัติธรรม คือ หนึ่ง คันจะต้องเสียชีวิตไปนะ ให้ได้ไปสู่สุคติ ได้ไปสวรรค์ แล้วก็ให้ความทุกข์นี่ค่อยลดน้อย ค่อยเบาบางไป ทุกคนมีความสุขสมหวัง ตามที่เจ้าของปรารถนา เป็นศีลเป็นธรรมแล้วทุกคน เอวัง สาธุ อ้าว เตรียมตัวกราบพร้อมกัน กราบสามครั้งเด้อ ขออนุโมทนา ขอบคุณ ขอบคุณครูบา